알겠습니다. 또 이제 4번 하고 있는데 1시간이 또 지났고요. 3시간 됐는데 4분밖에 못했어? 자, 다시 태어나도 이 일을 할 것인가? 다시 태어나도 팟캐스트를 할 거냐고요? 그 부분에서는 약간 저는 의견을 달리할 수 있는 것이 오, 네. 오, 아주 미래를 밝게 상상하고 계신가 봐요. 자, 그러면 굉장히 무거운 질문, 마지막 질문. 일이 나의 인생에 주는 의미. 아, 무겁네 또. 제 채널이 약간 진지한 채널이거든요. 그러니까 저 걱정했거든요. 아, 이 진지한 채널에 이반지하도 진지하게 만드는 이 채널에서 진짜 아니, 근데 어떡하나. 아, 그거는 정말 제가 말씀드리고 싶은 게 네, 전혀 저의 의도와 다른 네. 그분이 그때 딱 그 어떤 진지함으로 가득 차 있던 그 시기였기 때문에 좀 이제 번아웃도 오셨었고 네. 그 뭔가 이 원래 애초에 그때도 말씀하셨는데 어딜 가든 모든 걸 송두리째 바꾸는 어떤 특징을 가지고 있다라고 맞아요. 본인이 직접 말씀하셨었거든요. 네. 그런 여러 가지 이유 때문에 어. 그분의 방송으로 저의 채널이 더 진지해진 아, 이렇게 게스트한테 여기 탓을 넘기면 안 된다. 아니 탓 아닙니다. 아, 덕분에 진지한 채널이 되었다. 덕분에. 네네. 아. 근데 그 저희 방송에서는 볼 수 없는 네네. 좀 다른 모습이어서 또 신선하긴 했어요. 정말 처음에는 그런 어떤 느낌을 저는 생각하고 이제 섭외를 하고 방송을 한 거였거든요. 네. 그 촬영을 한 건데 정말 다른 모습을 많이 보여주셨는데 네. 또 보니까 그런 부분들을 되게 많이 좋아하시더라고요. 네네. 그런 부분들을 보고 싶어 하셨던 분들도 많고. 되게 깊이가 있는 분이에요. 네. 저랑은 좀 다르게. 저는 솔직히 어디 가나 똑같아요. 저는 여기 오늘 방송 느낌도 약간 그렇잖아요. 영혼의 숫자 같은 느낌이고 서늘한 마음썰도 그렇게 진지한 방송인데 영혼의 노숙자 급해 만들면 영혼의 노숙자인가? 그런 느낌. 네. 아, 그래도 그게 또 어떻게 보면 좋은 점. 어떻게 보면 그렇죠. 네네. 네. 그리고 그냥 일이 나에게 주는 의미? 이게 근데 어떤 때는 되게 진지하게 생각해서 내가 하는 일에 의미를 막 부여하고 그거를 원동력을 삼아서 가고 싶을 때도 있는데 그냥 지금은 그냥 한다. 내 일이니까 한다라고 생각하고 막 너무 막 의미 부여를 하기 싫은 그런 시기예요. 네, 혹시 그럴 때 있지 않아요? 그렇죠. 저도 약간 이게 사람마다 다르겠지만 초반에는 어떤 새로운 일을 또 막 내가 해보고 또 뭐 수익이든 어떤 뭐 피드백이든 이런 성과들이 눈에 보이고 네. 하다 보니까 막 엄청 그 열정이 붙잖아요. 네. 엄청 막 나도 모르게 더 하게 되고 막 그러니까요. 혼자 야근하고 막 그러다가 이제 어떤 순간이 또 지나게 되면 잠깐만 이거 내가 지금 왜 하고 있는 거지? 이게 뭐지? 하는 그런 모든 어떤 의문들이 생기면서 그 저도 따지고 보면은 그 유튜브만 따져봤을 때는 이제 5년이나 지났고 네. 그러다 보니까 이제 와서는 좀 네, 이게 속도를 늦추는 게 결국은 방법이구나라는 생각도 드는 것 같아요. 너무 내가 이거에 나의 모든 걸 넣으면 안 되겠다. 게다가 또 저는 채널까지 하나 없어졌으니까 어떻게? 그게 큰 계기였어요. 뭔가 이제 전체적으로 좀 멈출 수 있게 해주는. 근데 그게 또 어떻게 보면 그냥 억지로 잘 된 일이다라고 좀 생각하고 있습니다. 억지로. 그 어떻게 근데? 네. 저도 그 소식 듣고 너무 아까운 거예요. 그 많은 그 노력과 그 결과물이 사라졌다는 거에 있어서 그냥 뭐 모르겠네요. 유튜브의 기준이라는 것이. 그렇죠, 네. 네. 근데 그냥 뭐 굳이 의미를 주자면 좀 제 삶의 활력소 같은 부분이 있어요. 네, 그냥 뭐 어떤 때는 그냥 제가 저이기 때문에 그냥 지금 방송에 나온 것처럼 그냥 이런 사람이라서 그냥 좋아해 주시는 분들이 또 계시잖아요. 그래서 그런 분들의 사랑을 이렇게 받아 먹으면서 그냥 이렇게 확 기대가지고 나는 원래 이런 사람이니까 받아줄 거잖아. 약간 이런 느낌으로 네. 혼자 방송을 할 때도 있고, 네, 그런 사랑을 받는다는 측면에서 좋은 것도 있고요. 또 아까 말씀드렸던 것처럼 새로운 사람들을 계속 만날 수 있다는 것, 네, 그게 또 그분들을 만나서 제 세계가 되게 넓어진다는 느낌을 많이 받거든요. 그래서 계속해서 제 세계가 넓어졌으면 좋겠어요.
예, 그런 다른 사람들을 통해서. 네. 예, 그리고 좀 더 나아가면은 이제 청취자분들도 저를 통해서 또 같이 어떤 세계가 넓어지는 그런 경험들을 했으면 좋겠어요. 네. 그걸 위해서 하고 있는 것 같아요. 네. 그러게요. 뭔가 다른 그 프리랜서 분들과 만나면서 이제 이야기를 나눴을 때는 네. 다 같은 어떤 프리랜서의 일을 하시긴 하지만 어떤 창작물을 만들고 뭐 이렇게 세상에 그걸 이제 공개하고 했을 때 그런 피드백 같은 거, 네. 어떤 그걸 소비하는 소비자들과의 연결이 그렇게 막 직접적이진 않기 때문에 말씀하시는 내용에서는 좀 더 이 창작의 중심에 있어서 제가 이야기를 들을 수 있었는데 네. 이런 직업 같은 경우에는 되게 연결이 맞아요. 밀착하게 되어 있잖아요. 맞아요. 들으시는 분들이랑 네. 또 이제 들으시는 분들 중에서도 또 굉장히 오랫동안 들으신 분들은 또 그 셀럽맨님께서 또 아시는 분들도 있을 거 아니에요. 네네. 되게 오랜 청취자들이 맞아요. 네. 맞아요. 그러니까 그런 소비자라고 할 수 있는 분들이랑 되게 뗄래야 뗄 수 없는 일이고 직업인 것 같아요. 맞아요. 같이 이렇게 성장하는 네. 느낌이에요. 그래서 가끔 저한테 그런 메시지를 남겨주시면 되게 기뻐요. 저를 통해서 많이 뭐 어떤 시야가 넓어졌다든지 뭐 예를 들면 페미니즘도 저를 통해서 좀 다르게 생각해 보게 되었다라든지 실은 저도 되게 배워가는 입장이거든요. 그러니까 제가 어떤 분들을 모시든 제가 뭐 그분의 뭐 작품이나 그 세계관에서 너무 잘 알고 있기 때문에 내가 모셔서 이야기를 나눠보겠다가 아니라 나도 그분 이야기를 듣고 나도 배우려고. 그러니까 되게 청취자의 입장이거든요. 저도 사실 그 눈높이가 똑같아요. 저는 네, 그 뭐 이렇게 어떻게 보면 아주 심도 있는 이야기는 하지 못하더라도 어떤 그런 맛을 볼 수 있는. 네, 한번 이 사람은 어떤 세계를 가지고 있지? 한번 좀 빠져볼까? 약간 그런 느낌으로 네 이야기 듣고 배워 나가고 네, 그 되게 즐거운 것 같아요. 네, 그리고 그것도 좋아요. 청취자분들이 그냥 제가 하는 거라서 그냥 좋아해 주시는 분들도 되게 많잖아요. 내가 이거를 뭐 이런 얘기를 하기 때문에 뭐 내가 이분을 모셨기 때문에 그럼 나도 이분 좋은데 약간 뭐 이렇게 네네 뭘 하든 다 네 그니까요. 셀럽맨 is 먼들 그렇죠. 네. 이 정도면 뭐 사랑받기 위해 태어난 것 같고 네. 노래가 지금 막 흘러나오고 좀 그렇거든요. 그렇군요. 네. 알겠습니다. 네. 그래도 굉장히 그 초반에 어떤 돈 얘기로 시작하긴 했지만 네. 좀 전반적으로 좀 따뜻했던 그럼요. 예. 따뜻한 사람이니까 그런 힐링 팟캐스트 하니까 힐링 코미디 하시는 분으로서 그럼요. 예. 너무나 네. 지금 훈훈한 그렇죠. 그런 지금 인터뷰가 되고 있는 것 같고요. 네. 전반적인 이제 질문들은 어느 정도 다행히 드디어 시간 내에 마무리된 것 같고 1시간 10분. 예, 네. 이제부터 이제 다시 또 시작되는 이제 뽕을 뽑아야 되니까 2가지가 남았습니다. 네. 2가지가 남았는데 그 전에 이제 한번 살짝 제가 사전에도 말씀드렸지만 네. 그 제가 하고 있는 이런저런 여러 가지 일 중에서 그 토익 강의를 네. 제가 광고를 맞아요. 드렸었던 적이 감사해요. 있잖아요. 근데 또 되게 타이밍이 또 뭔가 좀 좋으면서도 안 좋았던 게 네. 8월 이제 강의를 위해서 저희가 이제 7월 말쯤에 이제 네, 맞아요. 광고를 했는데 그래서 그 광고 효과가 되게 저희는 좋다고 생각했어요. 감사합니다. 왜냐면 또 네. 그 아직 에피소드에 대한 얘기는 안 드렸었나요? 아직 저희 듣고 싶어요. 예, 네. 살짝 또 네, 드리면 이제 제가 그 팟캐스트 맨 처음에 시작한 것도 저희 토익 강의 홍보를 위해서 제가 직접 채널을 만든 거였어요. 네네. 그래서 팟캐스트에 대해서 되게 좋은 어떤 마음을 갖고 있었는데 이번에 이제 어떤 방식으로 광고를 해볼까 하다가 전 약간 또 기존의 거 하고 싶지 않은 괜히 또 새로운 거 해보고 싶은 그런 마음에 그래서 네네. 팟캐스트에 한번 광고를 넣어보자. 근데 이제 제가 듣는 게 몇 개 없기 때문에 네. 그래서 여기다가 하면 좋겠다라고 그냥 막연하게 생각했던 거예요. 네. 어떤 테마나 주제 같은 건 크게 생각하지 않고. 근데 이제 제가 혼자 하는 게 아니고 파트너 선생님이 계시는데 파트너 선생님은 아예 팟캐스트를 안 들으세요. 네. 그래서 이제 그냥 제가 하는 얘기를 듣고 그렇게 하자고 했는데 그 선생님은 아마도 제가 하자고 했을 때 그래도 조금이나마 어떤 교육이나 어학과 네. 관련된 방송이라고 생각하셨나 봐요. 그래서 이제 아니라고도 말 못해요. 그러니까요. 그리고 이제 제가 가장 중점을 뒀던 건 이제 저희 수업 듣는 수강생들의 어떤 나이대나 이런 게
청취자랑 좀 비슷한 것 같아서 네네. 한 거였어요. 근데 그 파트너 선생님이 이제 광고를 제가 다 드리고 하기로 하고 나서 이제 처음 딱 들으셨는데 저희 광고 말고 다른 광고도 있잖아요. 네네. 근데 다른 광고 들으시는데 그 섹스토이 들으시는데 네. 네. 근데 그걸 섹스토이로 쓰신 거예요. 그래서 내가 살면서 수많은 토익팀의 이름을 들어봤지만 이런 팀은 처음이다. 이렇게 직접적인 팀도 있구나. 그렇지. 그래서 세상이 많이 변했구나. 토익 배워서 어디서 쓰는 거야? 근데 이제 선생님이 놀라셔가지고 네. 그날 잠을 못 자셨대요. 죄송합니다. 죄송합니다. 그래서 이제 다음날 저한테 말씀하셨는데 그것은 토익이 아니고 토이다. 아. 그래서 이제 다시 정정해드리고 아. 그래서 이제 처음에 잠깐 에피소드가 있었고 그걸 네. 듣고 이제 오셨던 학생들이랑 되게 참여도 열심히 해주시고 네. 진짜 열심히 저도 기억에 나요 아직도. 네네. 근데 이제 그러다가 8월 그 8.15 광복절 그 터지면서 재확산 그러면서 이제 학원이 네. 이제 대면 강의를 못 하게 됐어요. 네네. 그래서 그때 이제 모든 학생들이 학원에 못 오고 집에서 그런 줌이나 이런 걸로 네. 수업을 듣게 됐거든요. 그래서 그럼에도 그 광고를 보고 오신 분들은 계속 열심히 해주셨거든요. 진짜로? 네네, 진짜로. 아직도 멋있다. 기억에 남을 정도로. 그래서 이제 마지막에 이 줌으로 네. 비대면으로 막 강의하면서 여러분 정말 한 달 동안 이제 반은 대면하고 반은 비대면 쓰니까 수고했다. 그래서 마지막으로 하고 싶은 말 있으면 해라 했더니 그 학생 중에 한 분이 자기 이제 영혼의 노숙자 방송 듣고 이 수업을 수강했는데 네. 한 번 더 광고를 해달라는 거예요. 그래서 이제 광고 효과가 되게 좋다고 생각하나 보다. 그래서 네네. 이제 그렇군요. 그래서 다른 분들도 더 토익 점수 올릴 수 있도록 그렇게 하겠다 했더니 근데 그거보다는 셀럽맨님에게 도움이 될 수 있도록 어떡해 사랑이야. 그게 중요한 거였어요. 네, 어떤 광고 효과보다는 이제 광고를 드리는 것 자체. 예, 알겠습니다. 라고. 그분 토익 성적은 올랐나요? 그분이 그 네. 시험을 네. 이 수업을 다 듣고 보지 않으시고 네. 좀 더 시간을 두고 보실 예정이시래요. 그래서 이제 나중에 시험 보면 네네. 알려달라고 제가 말씀드렸거든요. 그래서 그분도 아직도 기억에 남고 네. 그리고 그 외에 다른 분들도 진짜 네. 수업 열심히 들으시고 그치. 확실히 그 어떤 충성도가 느껴졌어요. 그치. 지금 내가 수업 막 빠진다? 맨님의 명예는. 그치. 명예. 그치. 그럼 실추시키면 안 되거든요. 그렇지. 잘하셨습니다. 네. 네. 근데 그런 거 생각하니까 한 번 더 광고를 해야 될 것 같은 느낌이 좀 너무 좋죠. 느낌이 듭니다. 네. 그거 나가고 나서 굉장히 많이 뜨거웠어요. 드디어 토익 학원에서 지금 들어왔다. 이거는 너무 메이저거든요. 네. 이렇게 교육적인 광고가 없었거든요. 그러니까요. 그러니까 깜짝 놀랐죠 다들. 네. 경쟁사인 섹스토이 있었지만 그렇지. 그래도 좀 다른 길로 나아가실 뻔했네. 그분 너무 충격받고 뭐 섹스 토익? 그렇다면 우리는 했을 수도 있잖아. 그러니까요. 네. 근데 그런 소소한 에피소드가 하나 있었던 너무 좋네요. 네. 그런 시간이었고 또 그런 것들을 생각해봤을 때 우리가 굉장히 나름 오랜 시간 서로 알고 지냈던 사이인데 막상 이제 본격적으로 만난 건 오늘 처음이네요. 그니까요. 저도 되게 그 유튜브 채널을 어떻게 하다가 알게 돼서 본 지 좀 꽤 됐거든요. 네. 그리고 저 갱년님과의 어떤 맞아요. 베스트 프렌드. 네네. 갱년님 방송에 나오신 적 있잖아요. 네네. 그때 예전에 한번 제가 초대해가지고 같이 찍기도 하고 그다음에 또 작년이었나? 그때 연말에 그 행사하실 때도 잠깐 들러가지고 인사도 나누고. 네네. 뭔가 갱년님은 약간 저도 자주 뵙진 못했지만 더 마음이 더 가는, 더 친근하게 느껴진 그런 느낌이 있으신 것 같아요. 잘 대해주시기도 하고. 걔 성격이 되게 좋아요. 그 부침성이 좋아요, 사람이. 맞아요. 되게 밝고 그래가지고 그 에너지가 되게 좋거든요. 맞아요. 그렇군요. 살짝 또 중간에 근황 토크를 조금 해보고 두 가지 남고 첫 번째는 셀프 홍보의 시간. 셀프 홍보. 사실 저희 이 채널 자체가 너무 작지만 마이너 중에 마이너긴 하지만 그래도 이제 팟캐스트를 들으시지 않은 분도 있을 수 있으니까 그분들을 이제 청취자로 만들기 위한 셀프 홍보의 시간. 잘해야 되는데.
목 좀 축이고 하겠습니다. 목 좀 축이고 이 축인다는 표현이 사실 너무 오랜만인가요? 오랜만이면서 뭔가 저도 자주 쓰는 표현이거든요. 아 그래? 아 이 나이대가 그러니까. 아 어쩔 수 없어요. 네네네. 예. 일단 팟캐스트 영혼의 노숙자는 여성분들에게 굉장히 추천을 드리고 싶고요. 뭐 여러 가지 것들을 다루는데 뭐 여성 창작자분들을 모셔서 이야기를 나누기도 하고 그냥 뭐 친구랑 수다 떨기도 하고 뭐 이러는데요. 코미디라는 게 사실 뭐 기존 공중파에서 나오는 경우에는 되게 좀 여성으로서 좀 불편한 부분들이 있잖아요. 그래서 가능하면 저희 팟캐스트에서는 그런 부분 없이 가려고 되게 노력을 많이 하고 있거든요. 좀 불편함이 없도록 많이 노력을 하고 물론 그럼에도 불구하고 예, 저희 예전에 그 청취자 한 분께서 남겨주셨는데 PC한 애들 중에 가장 언PC하다. 그래서 자신의 마음 둘 곳이 바로 여기다. 정확한 표현이거든요. 정말 오늘 그 네. 방송을 표현하는 네. 몇 개의 문구들이 지금 네, 머릿속에 네. 떠나지 않는 게 네. 그 거의 퀴어랑 마이너계의 메이저랑 그렇죠. PC 네. 중에서 언PC. 언PC. 그렇죠. 그 약간 선을 밟고 있거든요. 완전 언PC한 애들은 아니야. 밟고 완전 언PC하진 않은데 PC한 애들 중에 근데 그거 갇혀 있으면은 코미디가 되게 어렵거든요. 그렇죠. 약간 넘어줘야지. 네, 그거를 조금 갖고 놀아야지 또 재밌는 것이 있거든요. 네, 이렇게 변명을 해봅니다. 그래서 좀 PC함을 추구하면서 뭐 페미니즘도 그렇고 뭐 어떤 소수자 인권에 대해서 조금 생각하시는 분이라면 저희 방송을 편하게 들으실 수 있을 것 같고요. 그리고 뭐 웬만한 거는 제가 조금씩 건드렸거든요. 그래서 요거 한번 쭉 리스트를 쭉 보세요. 지금 150화 정도 나왔는데 벌써네. 하나 정도는 걸릴 수 있어요. 여러분들의 취향에서 네, 요거 정도는 좀 들어보고 싶은데 있을 수 있거든요. 자신 있게 추천드립니다. 자신 있게. 자신 있게. 네. 그 되게 순위도 높으시잖아요. 그렇죠. 최고 순위. 최고 순위는 잘 모르겠는데 어쨌든 아이튠즈에서는 코미디에서 한 베스트 5 정도에 거의 항상 들어있는. 네네. 거기 다 진짜 뭐 비밀보장이나 뭐 이런 정말 그 메이저 분들이 하시는 방송들밖에 없어요. 코미디는 특히. 근데 제가 유일하게 아주 허름한 로고를 달고 허름한 빵 거기 딱 들어가 있는 그렇게 신경 안 쓴 느낌이거든요. 네. 그림판 느낌으로. 너무 좋아요. 그렇죠. 네. 제가 맨 처음에 올렸을 때는 이거 잘못 해가지고 아무 로고 없이. 로고도 없었던 시절도 있었군요. 그렇죠. 로고가 안 올라갔던. 하지만 갑자기 등장하자마자 굉장히 상위권에 오르는. 네. 그 로고는 어떤 분의 작품인가요? 그거는 제 친구 중에 그 디자이너는 친구. 야, 좀 빨리 만들어봐. 그랬더니, 알았어. 하더니 만들어줘. 영혼의 노숙자 쓰고, 야, 집이나 2개 좀 그려줘. 그랬더니, 집이나 2개. 네. 근데 뭔가 너무 잘 표현한. 그렇죠. 네네네. 너무 마음에 듭니다. 네. 초반에는 조금 이거를 언젠가 좀 돈 들여서 바꿔볼까 했는데, 이것이 바로. 네네네. 영혼의 노숙자의 정체성을 담고 있는. 이 허름함. 가운데다 크게 띄어놔야겠어요, 지금. 그렇죠. 네. 그리고 또 좀 자랑하자면. 예, 자랑 많이 해주세요. 전체 그 재생 조회수가 지금 누적이 2,600만 원 넘었거든요. 그래요? 네. 굉장히 이거는 뭐 사실은 굉장한 메이저인. 너무 메이저인데요? 그렇죠. 2,600만? 네. 와. 네. 근데 마이너들이 많이 돌려들어서 막 5번 듣고 막 이런 분들 좀 계시긴 하지만 네. 어쨌든 그럼에도 엄청난 숫자. 그렇죠. 부끄럽지 않아요. 네, 너무나도. 네. 부끄럽지 않아요. 네. 블루투스 연결을 항상 확인해 그래도. 피우다 광고, 섹스토이 광고 나오기 때문에 저희 공식 스폰서거든요. 그래서 맨날 나온단 말이에요. 네. 그래서 네. 그것만 좀 주의하시면. 주의. 그건 조금 주의. 나도 어떻게 할 수, 뭐 직장인 가서 해명할 수도 없잖아. 그런 방송 아니라고. 그럴 수도 없잖아요. 네. 네네. 아무튼 많이 들어주시면 좋겠습니다. 자, 그러면은 마지막, 진짜 마지막. 음. 잠깐만요.
하나만 더 하고 마지막 하는 게 좋을 것 같습니다. 네. 아니 지금 1시간 30분은 지금 채우시려고 했는데 지금 1시간 24분이거든요. 그러니까 어떻게든 맷을 어떻게든 갈아놓으려고. 아니 근데 너무 이게 너무 오랫동안 기다려온 네. 너무 오랫동안 이게 제가 또 하고 싶어 했던 네. 인터뷰였기 때문에 네. 어떻게든 이해합니다. 끝까지 네. 꿈을 뽑기 위해서 네. 날 이용해. 강렬이 오빠 대상권 알아요? 정강렬 씨 대상권 알아요? 아니 몰라요. 청춘의 덫에 나오는. 아 그래요. 죄송합니다. 날 이용해. 그것도 제가 넣도록 하겠습니다. 널 이용해요. 감사합니다. 이거는 드라마킨이 굉장히 좋아하는. 예. 그러면 급조를 좀 해보죠. 질문을. 네. 지금 그 매주 한 번씩 그 업로드를 하고 계시고 네. 가끔 보면은 그 네이버 스튜디오에서 네네. 녹음을 하시는 것 같은데 네네. 그거는 이제 매주 거기서 하시는 건 아닌 거죠? 그러니까 스튜디오 시간이 맞으면 항상 거기서 하고요. 예, 그거는 이제 네이버 이제 오디오 클립에도 제가 방송을 올리고 있는데 오디오 클립에서 구독자 수가 1,000명이 넘는 채널은 거기를 한 달에 4번 무료로 사용할 수 있게 해줘요. 근데 거기가 굉장히 스튜디오가 음질이 좋아요. 네이버는 돈이 있기 때문에. 그래서 드디어 네이버가 돈으로 좋은 일을 한다. 드디어 나에게도 무언가 떨어지는구나. 그런 느낌으로. 예, 그래서 가능하면 거의 음질이 굉장히 좋기 때문에 거기서 하고 혹시 뭐 아닌 경우에는 좀 다른 스튜디오에 가는. 네. 팟빵에는 그런 서비스가 없나요? 팟빵은 없어요. 네. 뭐 그렇게 팟빵은 그건 있어요. 그 팟빵 홀이 있잖아요. 그 여기 홍대 쪽에 있거든요. 거기를 아마 분기에 한 번인가? 네, 그 정도로 그 공개 방송 때 쓸 수 있어요. 무료로. 네네. 네, 그런 게 있긴 있어요. 거기서 좀 해보셨어요? 예전에 했었어요. 네. 근데 거기 한 100명에서 120명 정도 이렇게 꽉꽉 채우면 그 정도 들어가는데 이제는 뭐 제가 너무 이제 규모가 너무 모자라죠. 그래서 이제 조금 다른 데로 가고 있는. 네. 그렇군요. 그러면 그 가장 최근에 하셨던 공개 방송은 네. 어떻게 많은 분들이 오셔가지고 요번에는 처음으로 온라인으로 이렇게 저희 줌 활용해가지고 한번 했는데 185명 정도가 신청해 주셔서 생각보다 많은 분들이 정말. 참여해 주셨어요. 저도 사실 이게 온라인이라서 저를 직접 보고 막 좀 얘기도 할 수 있고 뭐 그런 현장감이라는 게 있잖아요. 근데 그게 없는데 몇 분이나 신청해 주실까 저도 감이 좀 안 잡혔는데 많은 분들이 참여해 주셔가지고 근데 되게 재밌었어요. 그러면 그 들어오셨던 분들도 뭔가 이제 뭐 본인의 의견을 쓰시거나 네네 채팅창. 네, 근데 채팅창 한 번도 안 읽었어요. 이게 참여는 했잖아. 의의를 거기에 이제 좀. 채팅을 치시긴 하셨지만 그럼요. 읽진 않은. 네, 근데 제가 나중에 저장해놨다가 나중에 제 거 이제 영상 켜놓고 보면서 한번 봤어요. 네네, 많은 분들이 행복해하시는. 내가 좋지. 나랑 이반지아님이. 몇 시간 하셨어요? 2시간 조금 넘게 한 것 같아요. 힘드셨겠어요. 중간에 쉬지도 않고. 중간에 한 10분 쉬고 2시간 정도 녹음한 것 같아요. 근데 또 재밌더라고요. 오랜만에 공개 방송이라서. 나름의 현장감이 있어서 이게 바로 실시간으로 나가고 있으니까. 맞아. 또 거기에서 나오는 또 케미가 또 있더라고요. 그 상황에서 나오는. 저희 녹음실에서 둘이 있을 때도 좋았지만. 그래서 뭐 앞으로도 기회가 되면은 뭐 종종 할까 생각하고 있어요. 네네. 그 연말마다 행사를 하시잖아요. 그 아직 뭔가 약간 발표할 만한, 약간 우리가 좀 스포할 만한 그런 게 있을까요? 생각하시는거나 아니면 지금 상황이 좀 쭉 이어진다면 연말에도 온라인으로 하실 수도 있으니까 뭐 그런 것도. 그렇죠. 근데 이거는 아무도 모르는 저만의 계획인데 막 얘기해도 되나요? 아무도 모르는. 저의 그 계획은 연말에 이거를 얘기하면 혹시 이루어질 수도 있으니까 한번 얘기를 해볼게요. 이게 저의 망상인데. 와우. 일단은 정세랑 작가님을 다시 한번 모시고 싶고요. 제가 계속 기회를 보고 있는데 정세랑 작가님을 다시 모시고 싶어서. 요즘 최고 핫한. 네, 지금 보건교사 아는 형이 이제 드라마화 돼가지고 넷플릭스에 풀렸잖아요. 네, 그리고 또 시선으로부터 또 작품도 오래 나왔고, 그래서 제가 한번 정세랑 작가님을 모셔서 딴 얘기를 하는. 그렇죠. 또 재미있는 좀 일상 얘기 같은 걸 좀 하고 싶고, 그리고 이제 거기에 이제 조미료처럼 착 맛있게 딱
박생현 작가님을 이렇게. 네. 네. 조미료. 네, 그렇죠. 워낙 말씀 잘하시기 때문에 또 요 두 분 케미도 되게 좋을 것 같고, 그리고 뭐 작가님 한 분 더 모신다든지 해서 이제 3분 정도 작가님을 모시고 방송을 한번 해보고 싶어요. 작년에 이제 영화 감독님들 모셨기 때문에 요번에는 좀 작가님들 모시고 하면 좋지 않을까? 요거 근데 진짜 생각만 했어요. 섭외도 아직 안 했어요. 지금 10월인데 아직 섭외 안 했어요. 하고 데미는 이반지아님의 공연을 축하 공연으로 저게 놓고 싶습니다. 데미. 그렇죠. 네. 사실은 이게 더 주고 제 마음속에서. 네. 이게 진짜 제가 정말 어떤 모범적인 덕후의 표본 장소를 만들어서 나의 스타를 올리는 이게 지금 팬들이 할 일이거든요. 아, 그러니까요. 네. 그래서 만약 이게 된다면 근데 뭐 코로나도 사실 어떻게 될지 좀 봐야 되고. 맞아요. 네네. 사실 공연은 좀 더 이게 말하는 것보다 이거 이제 음악 공연이니까 좀 관객이 있는 게 더 좋다고 느껴지거든요. 그래서 좀 봐야 될 것 같아요. 근데 언젠가는 하고 싶어요. 꼭 올해가 아니더라도. 그러게요. 네. 되게 말만 들어도 기대되는. 그렇죠. 네네네. 그러니까 사람들이 아무것도 모르고 막 정세현 작가님 팬이라서, 박상현 작가님 팬이라서, 뭐 또는 뭐 장유진 작가님이나 뭐 김초연 작가님 뭐 이렇게 와서 재밌게 딱 방송 들었는데 갑자기 이반지아님이 나오는 이거. 빵! 네, 이게 저의 계획인데, 네, 한번 언젠가는 하고 싶어요. 네, 이거 여러분들이 표를 많이 사야지 제가 네네. 그렇죠. 할 수 있습니다. 네, 그 이제까지 우리가 계속 이야기 나눴던 그 방송의 모든 키워드들이 떠오르면서 네, 그것과 너무 잘 어울리는 그렇죠. 하루의 공연. 지금 모든 게 담겼거든요. 이게 정수거든요. 이게 영노자다. 네, 그러니까요. 네. 역시. 네. 뭔가 또 마지막 이런 셀프 홍보의 시간과 네. 이 앞으로의 계획 같은 걸 들으면서 이거 계획이라고 해야 될지 모르겠는데 아무튼 할 수도 있으니까. 그렇죠. 네. 그러니까 이 진행하시는 셀럽맨님 자체가 영혼의 노숙자 방송이구나. 네, 라는 또 느낌을 그럼요. 받고 있습니다. 네. 네네. 그러면 진짜 진정으로 마지막 시간은 오늘 인터뷰 소감. 진짜 마지막. 생각했던 것보다 훨씬 재밌었고요. 생각은 어떻게? 네? 왜냐면은 약간 좀 잔잔하게 갈 수도 있잖아요. 사실 네. 프리랜서의 생활이라는 게 뭐 직종마다 다르겠지만 어느 정도 이렇게 공통된 부분들이 있고 하니까 저도 거기에서 아주 크게 벗어나지는 않았잖아요. 사실 얘기를 계속 하다 보면. 네네. 그래서 뭐 다 한 얘기를 내가 또 하게 되지 않을까? 그런 걱정도 좀 있었는데 되게 재밌었고요. 그리고 또 그럴 수 있었던 거는 좀 김우사님하고 제가 처음 뵙지만 어쨌든 어느 정도 서로 콘텐츠를 보고 어떤 그쵸. 친근감이 좀 있거든요. 그렇죠. 네, 그래서 좀 재밌게 잘 된 것 같아요. 네, 어떠세요? 저도 너무나 난생 처음, 그러니까 물론 한번 인사를 드린 적이 있지만 네네. 언젠가. 근데 이제 뭔가 이렇게 직접적으로 오랜 시간 동안 같이 이야기를 나눈 건 처음인데 처음 같지 않은 느낌. 그렇죠. 이미 많이 알고 있었던 그니까. 그럴 만한 느낌이랄까? 네. 네네. 그래서 저도 더 많이 네. 약간 선을 넘을 듯 말 듯 많이 여쭤볼 수 있었던 그렇죠. 것 같고 네. 그리고 더 제가 즐겨 듣는 방송인데 방송에 대해서 더 잘 알게 된 시간이었던 것 같아요. 네. 네. 이게 다 저의 힘이죠. 그렇죠. 이게 셀럽맷의 매력이거든요. 네. 편하게 이야기할 수 있는. 네. 어떤 온 사람을 무장해제시키는. 그럼요. 왜냐? 나부터 까니까. 본인부터 깐다는 그 말씀에 아까 그 엉덩이 발언이 또 다시 생각나면서. 지금도 할 수 있어요. 기회만 닿는다면. 예. 그 정도는 뭐. 네. 알겠습니다. 정말 너무나도 연예인 모시고 제가 또 이 감개무량한 방송을 오늘도 잘 진행했는지 모르겠지만 네. 어쨌든 2020년 내내 여러분들 계속 보실 이 세팅 기억해 두시고요. 정말 오늘 질문들에 솔직하고 네. 재미있고 네. 항상 이제 귀로만 듣던 목소리를 보면서 들을 수 있었던 어떤 또 즐거운 시간이 아니었나 싶습니다. 네. 중간에 옷이라도 좀 갈아입을 걸 그래요. 너무 오랫동안 몇 달 내내 이거 입고 나오는 거냐? 저 파란 저지 언제 벗어? 막 이렇게 되는 거 아니에요? 아니, 네. 그래도 어쨌든 셀럽맨 이즈 원들이시기 때문에 제가 봤을 때 지금 이 영상 댓글에는 온통 그 사랑과
존경과 그렇죠. 하트만이 달리고 있을 것이다. 네. 김우상님은 악플도 받고 싶다고 했지만 저는 악플 받기 싫거든요. 좋은 것만 남기세요. 근데 이 좋은 것만 남기세요. 네. 요거를 맨 처음에 하나 넣고 시작해야 될 것 같아요. 해야 되겠다. 네. 네. 맨 처음에 제가 하나 넣고 네, 그 다음에 이제 계속 너무 좋아요. 3달 동안 네. 아무튼 달리기만 해봐 악플. 영상을 올리도록 하겠습니다. 네. 자, 오늘의 그 인생우산 셀러브리티 맨님과 너무나 즐거운 시간 보내었고요. 박수를 치면서 마치도록 네. 하겠습니다. 네. 수고하셨습니다. 수고하셨습니다. 감사합니다. 수고하셨습니다. 수고하셨습니다. 네. 휴.